ఫ్రెండ్స్, నా పేరు సుధాకర్. మీరు చూస్తున్నారు సుధాకర్ టెక్ టాపిక్స్ తెలుగు యూట్యూబ్ ఛానల్. నేను ఈరోజు మీకు బెస్ట్ ట్రైపాడ్ అనేది చూపించబోతున్నాను. ఇది వచ్చేసి బిగినర్స్కి అనమాట. బిగినర్స్లో ఎవరైతే నాకు బడ్జెట్లో మంచి బిల్డ్ క్వాలిటీతో కావాలనుకుంటారో ఈ ట్రైపాడ్ అయితే మంచి చాయిస్ వాళ్ళకి. ఇది వచ్చేసి మనకి సింపెక్స్ బ్రాండింగ్ నుంచి అయితే వస్తుంది. దీని మోడల్ నేమ్ వచ్చేసి సింపెక్స్ 1200. ఇది చూడడానికి అయితే ఈ విధంగా అయితే ఉంటుంది. ఇంటికి ఇటుపక్క చూసుకుంటే కొన్ని ఫీచర్స్ అయితే మనకి ఇచ్చారు. ఇది 3-way హెడ్ ప్యానల్ మూమెంట్స్ అయితే వస్తుంది. దీనికి పైన ఒక క్విక్ రిలీజ్ ప్లేట్ కూడా ఉంటుంది. ఇది చాలా మంచి ఫీచర్ అని చెప్పచ్చు. ఎందుకంటే మన మస్తమాట్లు కెమెరా బిగించి ఇప్పవలసిన అవసరం అయితే ఉండదు. అది జస్ట్ ఈ క్విక్ రిలీజ్ ప్లేట్ తీసేస్తే సరిపోతుంది. ఇంకా మనం కింద చూసుకుంటే 2 డిఫరెంట్ బబుల్ ఇండికేటర్స్ అయితే వస్తుంది. ఇది చాలా మంచి ఫీచర్. ఎందుకంటే మనం ఎప్పుడైనా అన్ఈవెన్ సర్ఫేస్ పెట్టినప్పుడు అప్పుడు ఈ బబుల్ ఇండికేటర్స్తో మనం దాన్ని లెవెల్ చేయొచ్చు అనమాట. కింద మనం చూసుకుంటే ఫ్లిప్ లివర్ లెగ్ కూడా ఉంది. ఈ ఫ్లిప్ లివర్ లెగ్ వల్ల ఏంటి యూజ్ అంటే జస్ట్ ఆ ఫ్లిప్ లివర్ లెగ్ ఓపెన్ చేసి ట్రైపాడ్ని అయితే మనం ఈజీగా ఓపెన్ చేసుకోవచ్చు. ఇంక ఇటుపక్క చూసుకుంటే జస్ట్ ట్రైపాడ్ మోడల్ అయితే ఉంది. నాకు ఇందులో బాగా నచ్చేసింది ఏంటంటే దీని బిల్డ్ క్వాలిటీ. దీని బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంటుంది. పూర్తిగా ఇది అల్యూమినియంతో అయితే తయారు చేశారు. దీన్ని ఓపెన్ చేసి చూస్తే ఇలా ఒక క్యారీ బ్యాగ్ అయితే ఇచ్చారు. ఈ క్యారీ బ్యాగ్ అయితే చాలా క్వాలిటీ ఉంది. ఇది మనం ఈజీగా క్యారీ చేసుకోవచ్చు ఇందులో పెట్టేసుకుని. జిప్ ఓపెన్ చేసి చూస్తే మనకి ఒక కవర్లో ట్రైపాడ్ అయితే ప్యాక్ చేసి ఇచ్చారు. ఈ కవర్ని కూడా రిమూవ్ చేద్దాం. ఓపెన్ చేసి చూస్తే ట్రైపాడ్ అయితే మనకి ఈ విధంగా ఉంది. దీనికి ఒక హ్యాండిల్ అయితే ఇచ్చారు. ఈ హ్యాండిల్ వల్ల మనం ఎక్కడికన్నా దీన్ని ఈజీగా క్యారీ చేయొచ్చు. ఇంకా మనం పైన చూసుకుంటే దీనికి 3 ప్యానల్ మూమెంట్స్ అయితే మనం చేయొచ్చు. ఈ విధంగా మనం 3 ప్యానల్ మూమెంట్స్ అయితే చేయొచ్చు. ఇంకా దీని హెడ్ కూడా మనం రొటేట్ చేయొచ్చు. ఈ విధంగా మనం హెడ్ రొటేట్ చేసి మంచి షార్ట్స్ అయితే మనం తీయచ్చు. ఇంకా మనం ఈ క్విక్ రిలీజ్ ప్లేట్ విషయానికి వస్తే జస్ట్ ఇక్కడ ఉన్న ఈ లివర్ ఇలా లాగి ఈ క్విక్ రిలీజ్ ప్లేట్ ఓపెన్ చేస్తే సరిపోతుంది. దీని మీద మనం కెమెరా కానీ మొబైల్ కానీ ప్లేస్ చేసుకుని జస్ట్ ఇలా అటాచ్ చేసేసుకుంటే సరిపోతుంది. ఎక్కువ టైం కూడా పట్టదు మనం ఫిక్స్ చేసుకోవడానికి. ఇంక జస్ట్ ఇది ఇలా ఓపెన్ చేసి ఇక్కడ టైట్ చేసేయాలి. ఈ ఫ్లిప్ లివర్ లెగ్స్ వల్ల మనకి యూజ్ ఏంటంటే జస్ట్ ఇలా ఓపెన్ చేసి ఇలా ట్రైపాడ్ ఈజీగా ఓపెన్ చేసుకోవచ్చు. మళ్ళీ ఇలా ఫ్లిప్ లివర్ లెగ్స్ క్లోజ్ చేసేయాలి. ఓపెన్ చేసిన తర్వాత ఈ విధంగా ఉంటుంది. ఇది అప్ టు 1450 మిల్లీమీటర్స్ వరకు రావచ్చు. మీరు ఒకవేళ టిక్టాక్ వీడియోస్ ఎక్కువగా తీస్తారు అంటే మీకు వెర్టికల్గా కావాలంటే జస్ట్ ఇక్కడ ఉన్న ఈ లివర్ని లూజ్ చేసి దీని ఇలా ఓపెన్ చేసుకుంటే మీకు వెర్టికల్గా అయితే కూడా వీడియో అయితే వస్తుంది. మళ్ళీ ఇది ఇలా క్లోజ్ చేసి టైట్ చేసేసుకోవచ్చు. అలాగే మీకు ఈ ట్రైపాడ్లో ఇంకా ఎక్స్ట్రా హైట్ కూడా కావాలంటే ఇక్కడున్న ఈ లివర్ని జస్ట్ ఇలా రొటేట్ చేస్తే సరిపోతుంది. ఇలా రొటేట్ చేస్తే మీకు ఎక్స్ట్రా హైట్ కూడా వస్తుంది. వాళ్ళతో వచ్చేసిన తర్వాత జస్ట్ మనం ఇలా టైట్ చేసుకుంటే సరిపోతుంది. ఇది కదలకుండా ఉంటుంది. మళ్ళీ మీకు అవసరం లేదనుకుంటే జస్ట్ అది లూజ్ చేసుకుని ఇలా బ్యాక్కి ఇలా రొటేట్ చేసేస్తే సరిపోతుంది. అది మళ్ళీ బ్యాక్ వచ్చేస్తుంది. దీని నెట్ వెయిట్ వచ్చేసి మనకి 1 kg. ఇది అప్ టు 3 kgs వరకు ఇది హ్యాండిల్ చేయగలదు. ఈ ట్రైపాడ్లో ఉన్న ఇంకో మంచి ఫీచర్ ఏంటంటే ఈ ఫుట్ స్టెప్స్ అనమాట. ఈ ఫుట్ స్టెప్స్ వచ్చేసి మనకి ఇలాగా రొటేట్ అవుతాయి. ఇవి వచ్చేసి మనకి రబ్బర్తో అయితే తయారు చేశారు. ఇవి మనకి అన్ఈవెన్ సర్ఫేస్లో కూడా బ్యాలెన్స్ చేయడానికి అయితే చాలా బాగా ఉపయోగపడతాయి. ఇది వచ్చేసి నేను ఆఫ్లైన్లో అయితే కొన్నాను. ఇది వచ్చేసి నాకు 1300 రూపాయలు ఎంతో పడ్డది. ఆన్లైన్లో బుక్ చేద్దాం అనుకున్నాను కానీ కోవిడ్ టైంలో అయితే డెలివరీస్ అవ్వట్లేదు. అందుకని నేను ఆఫ్లైన్లో కొనుక్కున్నాను. నేనైతే బిగినర్స్కి అయితే ఈ ట్రైపాడ్ని సజెస్ట్ చేస్తాను. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. నాది న్యూ ఛానల్ కాబట్టి సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి.